고양이와 함께 지낸다는 건 하루에 웃을 이유가 하나 더 생긴다는 뜻입니다. 아내도 고양이를 보는 순간 괜히 표정이 풀어집니다. 이 집이 늘 조금 따뜻한 이유는 아마도 이 작은 존재 덕분일 겁니다. 고양이도 잠들고 저도 자려고 합니다. 밤이 되면 아내는 버튼을 끄듯 바로 잠이 듭니다. 문제는 새벽입니다. 새벽 5시. 고양이는 늘 이 시간에 저희를 바라보고 있습니다. 한 번이면 괜찮습니다. 하지만 2번, 3번, 그리고 4번째부터는 제 신경이 먼저 깨어납니다. 아내는요? 여전히 자고 있습니다. 저는 결단을 내립니다. 오늘은 거실에서 자자. 침실이든 거실이든 사람이 있는 곳이 무대입니다. 귀 옆에서 들려오는 소리. 저는 포기했고 아내는 여전히 깊이 잡니다. 정말 아무 소리도 못 들은 사람처럼. 다음날 나만 피곤해 보이는 얼굴이네요. 잠은 부족해도 이 평범한 아침이 내 삶을 충분히 행복하게 만듭니다.